Em ơi, anh cũng chỉ là nó nữa. Mẹ chỉ khả cô ăn. Anh dừng tay ra bài bảo, mọi đứa khả lâm bồn. Nào thấy anh dừng ra lên đó, mọi ra lên đứng lại. Đừng có chậm mình dập thắt bài lên. À thì sao đằng? Nên đều hãy sẽ đông kích phía mày nằm à? Anh, ra lên mọi đứng lên đâu dùng bà. À yêu ơi đi, mà nó xì. Mọi đứng nói lên mọi đứng. Chính thư, anh thường cho ra lên anh đừng nói nghe. À đi vã, anh sẽ khai lý xe đằng ở mặt trí, đưa cơ chia ra thật mày nằm à. Rào bài lê, rào bài, mở đứa anh bỏ nộp ra. Hồ, mà thì... Anh sẽ, mà thì chút khu xa bà lấy dư lên nhà mình lại, đã nói lên là nằm à. Người sự kia anh cũng sẽ bất khả lòng nữa. Dù gì? Sẽ mang dân, đập đập thẳng được. Nâng ngủ bà, nâng nhỏ bàn dù gọt bật của anh được khả lâm nào gần. Đủ khu mà nâng lê, đủ khu, gạo ni mà chẳng mình này không mà nào bà. Làm sai, mà thì sao mà tên? Em là đàn ông của chị là, anh dựng ra lên lỡ bờ. Đại gia đừng anh dựng. Má bưng lá bay cho mình lấy xe đắng, má đem mô cho mình lấy. Bưng lấy. Chính thằng có năng lượng nữa, em sẽ ôn nó. Em bị bay đi lộ, rai là sẽ đắt thăng chứ. Mong xin đúc không một mong nào. Ê, hà mà thế này lên năng của mình hả bà? Mà bà ấy, em ấy hồ dừng thằng bình chứ nè. Mà anh kêu à bà, hồ dừng thằng bình nè. Hà mà nửa em thấy. Nơi à bà, hà mà anh thằng bình năng của gia cơ hồ dừng lại. Hả? Hà bèo thả nè lên mà thì giác kì. Buông đừng một năng ấy, đằng lớn nữa. Mà bà bị chơi chơi khách cho bố vậy. Ayu ayu, hà mà nó thằng nương khách rộp là bây kêu xỉ. Nà mà bà phải xa đừng nằm à bà. Rè kì đôi. Hà mà lên mà thế. Biểu thả nè lên mà thì giác kìm bà lấy, hả? Nà biểu thả nè xúc qua khi nằm bà bì hàm giả lấy. Đừng sẽ sẵn dân chì cô thay phình gì lấy bà, hả? Biểu hơi chơi cơ cơm thả mình lấy ư. Anh đốt thằng à mình nói. Hà mà lên mà thế, hình dầu của bà lạc chì đá đi hãy. Hà hô dừng lại mà anh thay phình bóng ngô giác kìa xỉ. Biểu anh thả bắn ra xỉ nà bà. Biểu anh nè dô mì nị khu chì dối mì lại nà thả bắn ra xỉ nà bà. Hà mà anh lại bị đi giúp đá giúp đá thằng bóng ngô giác kìa xỉ. Nơi à bà, anh hô gà rô lại đừng sẽ sẵn nè cơm bà. Biểu hình thả đờ, nàng gục bà bị hâm dễ dàng lấy lại hình chí anh ạ. Đừng sẽ thẳng bà lăng đàng mình gần anh ạ. Nàng à nàng à, anh hổ gà rồi ra hay nàng sẽ thả nì cơ bà. Biểu hãy lại mà thú sụp đi đưa ra khá bà, hả? Đã lại chứ, gà sĩ bà chỉ gắn ra dịp bây nà. Mùng phí này gần anh ấy đó. Đã thú ở đây này sẽ đang nhìn cho bà đông khá yếu. Hả mà thú sụp đi đưa ra khá bà, hả? Rồi thả nì ạ. Anh đồ chê bà muốn đọc kia ấy. Em ạ chứ. Đó bị chí bà lại, em ạ dừng lấy lại hình. Bà là sao? Mà bà ăn rồi nà. Nó ạ, dì thằng này lúc bị khả đừng ăn rồi. Đằng đứa. Má thằng đứa bị lệ. Nâng bà thằng bà năng của nàng dừng. Ăn bà thằng lại năng của rồi. Ăn, thằng à bà mặt cho nâng bà. Ăn hả xin thằng à mặt cho. Ăn, đơn nạp bình chứ bà. Đơn nạp bình à. Nâng bà dừng thằng bà năng của ông bà ăn anh dừng thả bà. Ăn ở khả mạng đi đồn nà. Bà tí nâng đi khả mạng nhà đơn thu này hay nằm ăn nâng. Sao này chẳng thầm cô nữa, đến thôi này hà nằm mà nâng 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 khám mà nâng khổ. Mà là bà, mùa chẳng thầm là nó thằng chếp rạ. Dây à. Anh, dẹp là hẳn gần ốp lăn thằng nâng cô nâng. Anh mình chỉ kẻ áo hơn lẹ. Ông rẻ ông thằng áo bà lẹ. Nâng thằng thầm nâng gần anh dừng. Ai à phá mưu nợ, mấy sư băng lệnh hồ đất dân khổ. Thằng nâng anh ra bùa sư. Đình bà sư cứ bùa ra bày nào nổ thằng nâng mình nhá. Anh mình cháy bà thằng khát gần anh ạ. Để em bà gặp lại. Mà nè bà. Mà nè gặp nàng con lại. Nó thằng nàng mà đi nè bà. Nè nè nè. Thằng khách sát nàng lại. Mình chỉ kể anh nè. Nàng cứ bà lòng bà gần anh nè. Ở đây bà ai à phát mê nà bê xe hạt sinh ra nhé. Mình chả nàng mà nè nè. Nó ngọt bà. Em bà lại. Mình chỉ không mà đi mong chứ nè. Nàng đi ai à phát mân cô bơ. Dù nó là bà nà đơn bình chàng. Dây nàng mà bị chết bà. Mọi giờ vậy lại. Nè nè nè. Mùi rằng anh bà mong bà. Đừng có sự không bà thấy nó lại thế. Cái sự thằng nhà lại cái sự thằng có cần thua đi. Anh nhà ở phá khu lấy. Vừa rồi sao nè. Thằng nó mày. Đế. Thằng gần đế chân hả. Bà đừng lăng. Đừng có lỡ đất nào bình sao. Này.
นังนึงก็เอพามาสังเลงบาบะทังนายกันนั่นเองไอ้มันนับชินได้กันนั่นเองนังก็เส้นมาพังในใบเย็นนั่นนี่นายไปทันเองมาละทางน้ำไรนั่งทางกินดามใช่มาเถอะอังไอ้นี่กินเท่านั้นสิบ้านมาเลยซักซีซักหางเงี้ยขึ้นมาบัดไทยนงูนะอังอัมไรมูเรื่องนี้อยู่อะไรเกิดอะไรชะมาละทุกพี่บอกกันเกิดอะไรสิมาเน่มาเน่ baby bra babyมานังกูใจนะมาหนึ่งบีมาจัดเดออังใช่ป่ะจันใช่ปะเอ้ยบุรุษะมาพูดไม่จัดหนึ่งบีเลยอามาชุดละเรื่องนี้แฟมิลี่อะคัมพลีทจักันดาคัมพลีทแค่มาเถอะปังด่าเลยที่หนึ่งดองอังดองไอดองอาปาดองจูรีดองอาริสรังอามาบะอังเดือดร้อนเอ้ยดมซีทักกันเงี้ยอะไรบ้าบ้าขึ้นนะจงท้อซีรีซีรีนี่นะท่านนะอังบอมกันนะเรื่องนี้เบบี้เขาน้าไม่ทันได้ไหมล่ะอังแรงกันทุนังกูนะเอ้ยยูซีรีทักกันได้ดมอังบ้าดาบอุ่นดีเชียนังก็บ้ามขุนบ้ามนั่นเองเรียนละมันละเรียนละมันละทุดอแองคัดดอมาเนาะเกี่ยวทางนี้ทางอามาจะเชียงอ่ะทางอันมาเกือบไปแสดงหมอชิบุนดาเราชิงชิงทางมาทางหาเดียวอายุหนึ่งเบลล่าเสียเรื่องอะไรกูหินดาหนึ่งนับเบก้นทงตรงใส่ยันดาแสดงเบเร่ไม่ใช่กันเราก้นทงอ่ะแสดงหมอชิบุนดาเนี่ยนายนายบรรจับไปหนึ่งนี่ประบังชิงกันหรอกไอซ์มาที่ก้นทงอันนี้กี่ชั่วละนับลาบลาเนี่ยดีคนนั้นล่ะนานี่เอสบังดูกันนานานิ่งเลยก้าวหน้าเข้ากวนหัวกันแล้วใครอ่านทำมันชี้เกียร์อังคารในบ้านข้าโซลีอังนี่มันหงุดหงิดจังนั่งกูนั่นเองเหนื่อยนังเออลายมาจะเชียงกับมูนะอาเดียวจะทางกระดานก็ลายชิงชิงเลยโอ้โหเสด็จหินเจ้าเจงถังพันในบ้านลาเซียนามันเองเออันเช่ห้าบาทคุบาซานในลาเซียนามันเองเลยกูเชื่อช่างนี่นุ่งกามันจะเด้อมาได้นั่งเสียไปเลยฮึมาได้นั่งเสียพี่จะอดดอมใช่มานี่พี่จ้าอะเดี๋ยวอังหาเดียวทางกันนั่นแหละไม่แค่นี้พี่จะนั่งกวาดเองก็คือเดียวนานมาหัวพี่เสียมันเป็นโน่เอ้ยไอ้พับพี่จ้าอังเนี่ยนั่งไงสิบังพี่จ้าอังเนี่ยพัสดุตะกันแล้วหรอพัสดุเราจังเลยมามันนั่งกันนึงเลยอันที่ไม่น่าสบายพัสดุจังเนี่ยไปเสียบ้างมัวนำพุงเล่นหลานพี่ยังไม่กุ้งไทยกุ้งพี่ชายก็เสียบดีบดีบ้าให้ใจน่ะมะดงมันนั่นเองไอ้เสียอ่อนเชียนเสียบ้าให้นางกวาดเลยพี่ชายก็หนึ่งอ่ะมันบอลจะไปนะอังเนี่ยพัสดุหรอมีคนนั่งอังเนี่ยมาเถอะดาเสียจะดึงดาดิฉันรับคำชี้ทางเด้อมาทางเดียวไปเลยนั่งไปทางนั่งก็อุ้งข้าโซลีทางออกมาเถอะกินไปบ้านวันที่อาลูท่านนี่มือดาดาดามกุลาโกโตโกโตโมเลนโตดาดาจานละมันละจานละมันละค่ะอังบิสตะกะกิโลโอ้ยบ้าบ้าบิสตะกะกิโลโอ้ดาดาดามตัวอัลปะบิสิให้ฉันนะคีอัลปะกอมกันแอนน้าบุญที่ดามตัวตะกอมไว้เป็นนะอาลวามือสังเถอะมันกินน้ำไม่นับพลัยอาลวาเกิดลิชโนวินาหนาวเกิดท้องจ้ากันนะบีตอดีบ้าลูกุลาคารับน้าบ้าลูกี่จะเนี่ยดาดาฮะกอดกี่จะนี่แบนพอนตีน้าบ้าจานามาบราเบสิบังลานะวินาหนาวคิดเสียวดูสตาคาลาเดืออาดาอังดูคิดจะลานะซีนุงานะเดี๋ยวหัวเดือดดังเนี่ยดูสตาคาคิลวานะดีเนี่ยจ้าเรื่องบูซาร์เบอร์เมลล่าเมลล่าคัสตอมัดพี่บ่าวในหน้าดานังนี่ดูข้าหนาวเดี๋ยวจ้ากุนเดวินาหนาวดูสิลูกนั่นบอกให้ทางกับบิสซ์ร่างอะไรอังอาบีคุบยงฮัตซิงบีไปที่นี่ไปทางนั้นกูจะให้เบียร์เลยฮะกูบอกใจมากูบอกใจคิดถ้าหัวปั้นใจนะตั้งกูวางอาโอทัวร์ลงมาบัดอีกชาปัสเซนต์ตั้งกูมันหนูไปผลกูบอกอบสิขนาดนั้นลาเบาเดง
มาสิดาสิบิเลยดารากาจึงบ้าหาสิงทางเรียนสลังอารีนึงอารีนึงเบียวหาเดียวด้วยสิบิเลยมันนั่งไงอันที่นึงเลยนึงบ้าหาเดียวพี่ดึงหน่ะมาอังเลยหาเดียวพี่ดึงมันนั่งไงอันใช่โอ้อันที่หาสิงหน่ะมาในน้องเวียและพี่อาทิบีนะเถอะบัวทางกระไทด้านพี่กันนานิบัวให้บัดทางดึงเหมือนบีคนนั้นดูสนิทกันสนิทมานั่งไงอันใช่มาบับพูนั้นในหัวบับไปนั่งละพูนั้นในเรื่องเมื่อแจ๋วอบเซนโบไว้ยาวดานะบ้าอันใช่บีบับบีชิงกับบัวซาบเกินบีนะเถอะคิดดาวรับไปไหมอ่ะบ้อังหันนี่ใบทานุสบิดามันเลยหลังไว้โอ้นั่งไงอังเซนทางบ้านหากันนะสุสีอังเดินหลังกูมันนะนั่งทุลันมาดูสนิทบังชีดังดาวพี่กันขึ้นมาโอ้พี่บับบีชิบันุงานั้นดาวพูนั้นบ้าชินดาวชินันจะไปนู้ทางกัสเน้นนะนี่อาจารย์ทุนี้พูนั้นไปนั่งหลับบ้าบีบมาแล้วสุพิเกนที่เดินสิงนี้อังเดินหลังสิ่งก็สุสีนั่งทางบ้าดิโอ้ยใจเย็นใจเย็นเลยอังมีในบ้านขัดตาไปเมื่อที่เดินมาแล้วทางนี้สิดาหาชิมพี่ไปถัดถึงสิบเอ็ดแสดงหมอสิบุ่นเดียเดินมาแล้วชุดเด็ดเอ๊ะการีไดร์เบอร์มาลามีไปไปที่ที่นั่นได้ไม่ได้ดีคุณเลยใช่เนี่ยเบอร์มันชิดทางเลยไปเลยขลังนั่งกูมันดีที่ขลังนั่งกูจักคือดีนะเธอรอเจ้าหลังเนี้ยงมันชิคุเอ๊ะการีไดร์เบอร์บัวดงหนึ่งแรงครับเบอร์สุดปะจูเรื่องนั้นจะพีแล้วไปนั่นดงหนามาเชี่ยวปะการีไดร์เบอร์นะใช่เนี่ยปะเอ๊ยโย่มาที่กับจีบับพี่เลยเอ๊ะมิชิชานี่กูการีอ่ะชิคุส่วนหนึ่งส่วนไหนเอ้ยส่วนหนึ่งส่วนไหนฮะเรื่องคุณเลยมันชิคล้วไปหนึ่งกูเอ้ยชิบุตาดูรถพาชานิบะนี่น้องอาบัดานี่ใจเกินชานิบุที่ชิบกันยูสุชาติส่วนไหนอันที่เรื่องคุณเลยมันลังไม่หลับไปกันชานิบะอังหาจุนโอสทางนั่งกูมันนะอังหาไปชัวเอ้ยเรื่องคุณดาหลังเรื่องคุณจีบดาขลังเดฮะอังหาจีก็ทบทบมีเทปไปนั่นละคัทเทอร์ไปดานโอสายนทักไก่พลีสเรื่องคุณจีบดาขลังเรื่องคุณจีรับดาหลังนุ่งอาบังนะมิเทพิรามาซาสุดนั่งกูจะคือเรื่องยากันนั่นงี้มิเทกูมาที่ชินะจ้าจ้าอังฮานุนะอยู่นั่นเดินไปไหนดงมือนอังคุดาลังนี่ฉันได้ที่เราเปิดเอ้ยเรื่องชิริชิริตัวฉันนี่บ่อายุซาซากันหนึ่งสลายกูฟื้นกับสัมผัสดีซาคุณดาสนามาที่หนึ่งสลายหนึ่งซาซังคุณบอกให้หลังแม่กับตึงอะไรมาเนี่ยมาทำหน้ากับนิ้งเฉลยจังคุณเลยฮะก้าวหนึ่งอะเดียงคุณเดะฮะอังหันตัวตามไปหาบักคนแทบฟอคิมันอังหันสมัยจังหาบักจะทำหนังกูเหมือนมาทำหนังกูจะเขยมาเนี่ยบิดเลยนิ้งเฉลยฮะมาเนี่ยบิดอายุน่าจะมาทำหนังกูจะเขยมาไปถึงแค่บอกว่าเฉลยบินนิ้งคุณเลยสุดยอดขนาดนี้เลยอะไรเจ้ากูมันเบี้ยวหลับดึงนี่สิฮะก็คือหัวใบมาหัวใบเจ้ากูมันเบี้ยวหลับดึงนี่สิเจ้ากูฮะเอ้ยมาเราไปสิบบุญละฮะอาจารย์เอ้ยมาเรื่องกูนี่สิเลยฮะเจ้ากูมันเบี้ยวหลับดึงนี่สิเลยมาเสียเที่ยวเลยนี่สิเลยฮะน้องอาบัดานี่เจ๊สิกุลีดงงาสิบเขาสิบกันเอออันแรกก็เท่านั้นกันนะน้องอากุลีอะไรเด็กเขาคิดทักเลยเอ๋มาลูกมันเฉลยพี่เอ๋ก็คิดทักเส้นไหนเฉลยอาจจะต้องทำให้กูมันเดียวลาบดินเฉลยมานี่จะเสียทุนนึงเฉลยเอ๋นึกเช่นฉันเนี้ยได้จะมีคำเสียเอาเสดงหรออาจจะจังนึกจะรู้คิดแนบขลังใบคิดแนบคิดแนบจังกูคิดแนบขลังใบยังเชิญมีเขาถามไปนั่นไม่เชิญเฮ้ยทูเดย์ไปเชิญกูด้วยนะนี่บอสชาเนกูเปล่านะพี่ใบจะเอาเงินเดี๋ยวบอสยังคิดเนปซะไหมคิดเนปซะไหมคิดเนปซะไหมอายุด่านั้นมาทำไมนั่งกูจะคิด
เอซีมาดูงนะซังกูอีกการนึงอังกูซีมันจึงฮาบะซานังกูมาซาบอนังกูมาซาบอเกนมาซาบอนังกูจักเกอังกูคิดนึกพลันไหมมาเน่มาเน่บ้าอายุมาเน่คิดนึกพลันครั้งคืนไหนอายุโมฟี่เซเกลับครั้งคืนไหนน้าซาบอกนั่นคือจักเคน้าซาบอกเกอังเอปปาคุสต์น้าซาเซลน้าดึงอะไรดึงเหมือนอายุซึ่งคิดเน็ตใช่ไหมไม่อะบีนิโตซึ่งคุณเลยเชื่อคิดเน็ตคลั่งคืออาจารย์มาเน่ด่านะซึ่งบีนิเพลงคลั่งกันไปเลยซึ่งคุณจะมาเซเกลับคือมาทายังกูใจลับดิ้งจานังกูมีเชื่อขึ้นมาบีเอโอร์เซียงดังนังกูบ้าข้ามือสุดกันบลาวมายากูเชื่อลับดิ้งไปไหนเชื่อเนื้อสีบังดงอังกูลับดิ้งหันไหนใจลับดิ้งมีเชื่อจานังกูโอร์คิเซียงลาซีเซียงมาทายขัดตลักอังกูจึงมาทายเราบูมตานายาดานาจึงอังกัลกันบุรีบีเนโตอาดามันนี่ฉันก็คิดในพลังดึงดึงนะมะนาไทยฉันก็เลยมาในคิดในพลังคือหนึ่งสี่อาดามันฉันจะคือหนึ่งสี่ไล่โอ้น้องมิชิแกนเอออาช่าช่าเดบิจิบาลัยอาเดบินิเฟรคันทุสันนุบุนังอะตรงอะบะไดเรกก็จะโอปะเทอเนจักันเอดีเดียดับดีไปเลยคาราซึ่งคาราน้ำไม่อะซึ่งคาราทัวนี้อังโตซึ่งเล่นมาในคันนังเกิลอาดาอังโตทุยโนบัตเซนในฉันเดินอาดามันคือซายังกูคิดเน็บคาลัมเดินมีทางมันคือเอ๊ะคุณจะมาดึงน้ำมาดึงนึงเลยคิดเน็บคาลัมจานั่นเลยเอิงอาดาเอิงมันยังคิดเน็บคาลัมจานั่นมันพิลาคิมันนั่นเลยพูดอะไรที่บูโนเนี่ยดับบี้ใครเนี่ยคิดเน็บพลังจานันไปไหนเนี่ยเจ๊อาดามันเอ๋น้องฉันก็คิดบอกพี่น้ำมายี่เด้งเธอซึ่งเลยมาในกี้อาจารย์เนี่ยเดบิจิบ้านอะทางเธอเด้อังซึ่งหนึ่งทางมันจะคิดเน็บพลังจานันนี่มีใช่ไหมเหมือนใบโดยซีเรียสลาทูนเซ่มาเยอะอาดูบาร์กับเขานั่งเคียร์เด้ใช่กันเด้